అందరికీ నమస్తే. ఈరోజైతే మా మొక్కలకి మంచి ఎరువు అయితే వేసుకున్నాము. మొత్తం పాదులు తీసి మంచి కంపోస్ట్ ఎరువు అయితే వేపించుకున్నాము. ఈరోజు మంచిగా వర్షాలు పడుతున్నాయి కాబట్టి ఈ విధంగా అయితే గుంతలు తీసిన తర్వాత ఎరువు నింపుకున్నాము. ఎరువు వేసిన తర్వాత మొక్కలైతే మంచి హెల్తీగా ఉంటాయి. అందుకనేసి 6 నెలలకు ఒకసారి అయితే ఇలా కంపోస్ట్ ఎరువు అయితే వేసుకుంటాము. సో నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలనుకుంటే సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సపోర్ట్ చేయండి. నా ఛానల్ మీద ఒక్కనైతే వేయండి. మీకు మంచి మంచి వీడియోస్ అయితే పెడుతూ ఉంటాము. స్కూల్ పిల్లలవి, ఇంకా కిచెన్ గార్డెన్వి, స్కూల్కి సంబంధించినవన్నీ వీడియోస్ అయితే నేను అప్లోడ్ చేస్తూ ఉంటాను. సో థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో అయితే మీరు చూసేయండి. హలో వెళ్ళేటప్పుడు ఒక లైక్ చేసి కామెంట్ చేసి వెళ్ళండి.